มื้อนี้เจ๊หน่อมสิออกมาขอโทษเอฟซีทุกคนที่ให้ความหวังว่าสิเอาหมอเพิ่นลงไป แต่คือเว้าหั่นแหละ มันบ่ได้ดังใจเฮาหมาย แล้ว เกิดอีหยังขึ้น เจ๊หน่อม อินฟลูเอนเซอร์ดังที่ไปช่วยเหลือหน้าถ้ำเมืองล่องแจ้ง แขวงไซสมบูรณ์ ได้ออกมาประกาศยุติการที่จะนำร่างทรงหรือว่าหมอธรรมที่จะไปทำพิธีเปิดป่าช่วยเหลือสองคนนั้น ประกาศยุติลงแล้ว มันเกิดอีหยังขึ้นกันแน่ทุกคน สบายดีเอฟซี แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันคลิปนี้ถือว่าเป็นคลิปทำอิดเนาะ หลังจากที่กู้ภัยไทยลาวถอนโตออกจากหน้าถ้ำแห่งนั้น ซึ่งเป็นคลิปทำอิดที่ข้อยจะเฮ็ดข่าวๆ เกี่ยวกับเรื่องราวหน้าถ้ำ เพราะว่ามีทั้งพี่น้องชาวลาวและก็พี่น้องชาวไทยที่คองคอยอยากเห็นการอัปเดตหน้าถ้ำ อยากฮู้ว่าหลังจากทีมงานกู้ภัยไทยลาวถอนโต แล้วจะมีหน่วยงานใดที่ไปดูแลรักษาเบิ่งแยง เพื่อจะเอาสองคนนั้นออกมาหรือบ่ ท่านผู้ชม มันก็มีหลายคนอยู่ แต่ว่าหนึ่งในนั้นก็คืออินฟลูเอนเซอร์ดังที่เข้าไปช่วย ทีมงานกู้ภัยไทยก็คงจะฮู้จักมักคุ้นดี เจ๊น้อมหรือว่าเจ๊หน่อมนั่นเองท่านผู้ชม ซึ่งลาวก็เป็นคนทั้งท้องถิ่นทั้งหลวงพระบางพู้นแหละ เพิ่นได้กลับเฮือนกลับซานก่อนที่กู้ภัยไทยกับลาวจะถอนโต เพิ่นได้ยินข่าวๆ แต่ว่าเพิ่นก็สงสารสองครอบครัวแล้วก็สองคนที่ติดถ้ำ เพิ่นก็พยายามไปซอกหาหมอ ในภาษาลาวเนาะ ภาษากลาง ภาษาไทยเขาก็สิเอิ้นว่าร่างทรงเนาะ คนที่เข้าทรง โตของผู้เป็นหมอบ่ฮู้สึกเนาะ แต่ว่าเทวดาที่เข้าทรงนั้นเป็นผู้เว้าออกมา บอกว่าสองคนยังมีชีวิตอยู่เนาะ แต่ว่าหนึ่งในสองคนนั้นเฮ็ดผิดฮีตผิดคองอยู่ทางเฮือนซานบ้านซองตนเอง การที่เข้าไปเอาครั้งนี้มันก็เลยเฮ็ดให้พบปัญหาแนวนั้นแนวนี้ออกมาบ่ได้ เพิ่นก็เลยหาหมอผู้ทำอิดนี่จะไป แต่หมอผู้ทำอิดเกิดปัญหาขึ้นทันทีทันใด ญาติผู้ใหญ่ทางเฮือนเสียก็คือแม่เสียไป มันเป็นเรื่องบังเอิญบ่ ทีแรกเจ๊หน่อมก็บ่เอะใจ เจ๊หน่อมไปหาหมอผู้ที่สอง หมอผู้ที่สองก็ว่าสิไป ผลสุดท้ายก็บ่ได้ไป นอนอยู่กลางคืนเฮือนเจ๊หน่อมนั่นนะ ตอนดึกๆ มีเสียงคนมาฮ้องใส่สี่ประโยค แต่จับใจความบ่ได้ มันเฮ็ดให้เจ๊หน่อมตระหนักใจแล้วว่า มันไปบ่ได้แล้ว สิ่งที่สิงสถิตอยู่ภูแห่งนั้น อยู่ถ้ำแห่งนั้น มันกำลังเตือนเจ๊หน่อม แล้วซ้ำบ่หนำเจ๊หน่อมมาเข้าฝันอีกตื่มว่าซั่นเด้ ว่ามีคนใส่ชุดขาวมาจับมือเจ๊หน่อมตบว่าบ่ต้องไป บ่ต้องไป มีสองคนมาเข้าฝัน เรื่องราวจะเป็นแนวใดนั้น ให้ทุกคนไปฟังจากปากเจ๊หน่อม แล้วเงินที่ทุกคนบริจาคมาได้ เจ๊หน่อมสิเฮ็ดแนวใด ในเมื่อยกเลิกภารกิจแล้ว ก็ให้ไปฟังจากปากเพิ่นเลย เพิ่นอธิบายละเอียดยิบ มื้อนี้เจ๊หน่อมสิออกมาขอโทษเอฟซีทุกคนที่ให้ความหวังว่าสิเอาหมอเพิ่นลงไป แต่คือเว้าหั่นแหละ มันบ่ได้ดังใจเฮาหมาย แล้วมันก็เลยบ่เกิดไป อันนี้ก็ต้องขอโทษหลายๆ ที่บอกแล้วก็เฮ็ดบ่ได้ มันบ่ได้ทั้งที่เป้าหมายหั้นนะ แล้วเจ๊หน่อมอยากขอเอฟซีให้เคารพในการตัดสินใจของเจ๊หน่อมในครั้งนี้ ก็คือเจ๊หน่อมรู้สึกว่าเจ๊หน่อมน่ะเฮ็ดเต็มที่แล้ว กับงานนี้เฮ็ดเต็มที่ เฮ็ดทุกอย่างทุ่มเท คือข้อยเฮ็ดหยังข้อยก็อัปเดตลงให้สู่เจ้าเบิ่งหมดว่าข้อยเฮ็ดอย่างเต็มที่แล้ว แล้วส่วนตัวนี้ก็บ่ฮู้แนวสิเว้า ข้อยก็สิไปมอบเงินให้ลาวคือเก่า มอบเงินเพราะว่าลาวได้เขียนเป็นตัวหนังสือว่าอยากได้กระเบื้อง อยากได้ข้าวกิน อยากได้ตู้เย็นซี้นะ แต่ข้อยก็บ่ปฏิเสธ เพราะว่ามันบ่แม่นเงินข้อย แล้วมันมีปัญหาตั้งแต่ข้อยเว้าสิให้หมอหั่นน่ะ ไปช่วยเฮาอยู่ล่องแจ้ง แล้วก็คือแม่หมอหั่นละ แม่ ข้อยไปนะ แม่ของหมอหั่นน่ะยังล้างถ้วยล้างจานได้ แล้วอยู่ๆ แม่ มันแปลกบ่ แล้วบัดนี้ข้อยก็บ่เชื่อ มาต่อหมอที่สอง อันนี้หมอที่สองได้ บ่แม่นหมอที่หนึ่งได้ มาต่อหมอที่สองหั่น แล้วก็คือให้พี่น้องไปเว้าแล้วมาบอกว่ามื้อนี้หั่นแหละสิเกิดไป แล้วเจ๊หน่อมนะได้ฝัน ฝันแล้วก็บ่เชื่อ สองคนน่ะมาบอกนะ แล้วมื้อคืนนี้ฝันว่ามีแม่เฒ่านุ่งชุดสีขาว นุ่งชุดสีขาวแล้วก็ ข้อยเว้าข้อยขนลุกแฮง นี่เห็นบ่ มันบ่แม่นเรื่องเป็นตาเชื่อ แต่มันก็เชื่อหั่นน่ะ แล้วบัดนี้ ฝันว่าแม่เฒ่านุ่งเสื้อขาวแล้วมาจับมือข้อยนี่ มาจับมือข้อย จับว่าแนวนี้แหละ จับแล้วก็ทับๆ มือข้อยแนวนี้ ว่าจั่งซี้แหละ โอ้ย ข้อยเจ็บคอแฮง มาทับมือข้อยแนวนี้ว่า ลูกเอ้ย บ่ต้องไปเน้อ ถ้ำหั่นเน้อ ลาวมาจับมือข้อยแนวนี้แหละ จับมือข้อย ลูกเอ้ย บ่ต้องไปเด้อ ถ้ำหั่นเน้อ ลูกหั่นน่ะสวยส่ำนี้มันก็หลายพอแล้ว บ่อยากให้ลูกนะ บ่อยากให้ข้อยไปซะ ว่าซี้ แล้วบัดนี้ยังมีสิ่งที่แปลกกว่านั้น ก็คือตอน 3 โมงมื้อเช้านี้ ข้อยได้ยินเสียงหั่นน่ะ คนฮ้อง ฮ้องแบบคือเตือนนี่แหละ ฮ้องแบบฮ้องหยังบ่ฮู้หั่นน่ะ สี่คำ ฮ้องแบบแฮงๆ นี่คือแบบฮ้องหยังบ่ฮู้นี่แหละ หั่นน่ะ จับบ่ได้ จับบ่ได้ว่าลาวฮ้องหยังใส่ข้อยหั่นน่ะ แล้วข้อยก็ลุกมาปิดพัดลม เพราะว่าอยู่เฮือนมันบ่มีแอร์เด้ ลุกมาปิดพัดลมแล้วก็ตั้งใจฟังอีก บ่ได้ยินแล้ว เข้าใจแจ่มแจ้งเนาะ และเจ๊หนอมยังเว้าอีกว่า บ่ได้เกี่ยวกับทางเมืองทางแขวง เขาเจ้าบ่ได้ห้ามว่าที่จะไปเฮ็ดแบบนั้น บ่ได้เกี่ยว มันเกี่ยวข้องกับสิ่งเร้นลับ ตามรังควาน คันสิว่าแล้วตามรังควานฮอดหลวงพระบางพุ้นน่ะ นอนอยู่เฮือนดีๆ ได้ยินเสียงคนมาฮ้องกลางดึกกลางดื่น แต่ว่าจับใจความบ่ได้ว่าฮ้องอีหยัง ปิดพัดลมมานั่งฟังเงียบไป แล้วซ้ำบ่หนำมีสิ่งศักดิ์สิทธิ์ใส่ชุดขาวมาเข้าฝันเป็นผู้หญิงสองคนอีก ห้ามเจ๊หนอมไปหั่นตื่ม นั่นหมายความว่าคันผู้ใดบ่มีมนต์แก่กล้า บ่มีของดี บ่ที่จะสามารถสิไปนั่งเฮ็ดพิธีอยู่หน้าถ้ำได้ทุกคนเอ้ย อันนี้เป็นความเชื่อส่วนบุคคลเด้อ ทำอิดนี่เจ๊หนอมนี่นะ โห บึกบืนฝ่าฟันสิเอาหมอไปให้ได้ หมอแนวใดก็ต้องไป สิไปเปิดปากถ้ำใหม่ บ่หมายความว่าสิไปเอามือขวดเปิดได๋ สิไปทำพิธีสูดสร้อยเปิดปากถ้ำ ขอขมาลาโทษ เพื่อจะเพิ่มทางรอดให้สองคนนั้นออกมา แต่เอาไปเอามาอยู่บ่อยู่สีหน้าของเจ๊หนอม 2-3 วันนี่เริ่มเปลี่ยนไป อาการเริ่มเปลี่ยนไป เริ่มมีความวิตกกังวลในใจ เพื่อความปลอดภัยของชีวิตตนเอง คันว่าเฮ็ดกับคนที่มันซึ่งหน้านี่ มันยังเฮ็ดได้ มีทางแก้ไข เฮ็ดในสิ่งลี้ลับที่เบิ่งบ่เห็นมองบ่เห็นนี่ ห่วย บ่เป็นตาได้ บ่ฮู้ว่าเขาสิมาเหลี่ยมใด เจ๊หนอมก็เลยตัดสินใจเซฟตัวเองไว้ ก็เลยยกเลิกภารกิจที่จะเอาร่างทรงไปทำพิธีหน้าถ้ำ แต่ยังจะนำเงินบริจาคไปมอบให้สองครอบครัวนั่นคือเก่าเหมือนเดิม ชมเชยเจ๊หนอมเด้อ เอา สำหรับคลิปนี้ FC ฝั่งไทยแล้วก็ฝั่งลาวได้ยินความคืบหน้าเกี่ยวข้องกับหน้าถ้ำเนาะ ก็คงจะอิ่มอกอิ่มใจเนาะ สบายอกสบายใจ อย่างน้อยก็ยังมีคนเคลื่อนไหวอยู่ ก็ให้ทุกคนกดไลค์กดแชร์กันแล้วกัน ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี